내가 디즈니의 공주의 삶을 산다면 유후. 백설공주의 삶을 살 것인가? 신데렐라의 삶을 살 것인가? 아이, 나는 무조건 백설공주. 에? 백설공주의 삶이 훨씬 낫지. 난 신데렐라. 백설공주 안 돼. 백설공주는 너무 기구해. 왜 기구해? 처음부터 끝까지 기구해서 안 돼. 걔가 얼마나 누리고 살았는데. 아니야. 내가 백설공주 삶을 살잖아? 난 난쟁이들이랑 부여먹으면서 얼마나 행복해. 어? 야, 난쟁이들이 뭐 돈 벌어다 줘. 걔네가 다 해주잖아. 자, 근데 일단 백설공주는 첫 번째 쫓기는 인생이지. 쫓기는 인생이지. 그리고 두 번째 죽었다 살아나. 두 번 사네? 생사의 갈림길에 섰다가 어. 다시 깨어나는 거 죽어야 돼, 한번. 백설공주는. 죽어야 돼. 근데 오래 잘 수 있잖아. 너무 좋지 않을까? 죽음인데? 잠이 아니야. 죽음이야. 목숨이 없어졌다가 살아나는 거잖아. 순간 좀 괴롭긴 하겠다. 그래도 영문도 모르고 죽는 거지. 편하게 살다가 잠깐 잠들었다가 깨어나고, 그리고 나서 왕자님하고 또 누리고 살아. 걔네 좀... 그거는 신데렐라도 똑같아. 신데렐라도 좀 누리고 살지. 누리고 나중에. 살아 나중에. 근데 신데렐라는 누리고 사는 거보다 그 계모하고 언니들, 새언니들 그 시중 드는 그 기간이 더 길어. 너무 힘들어요. 자, 그런데 여기선 엄청난 조력자, 엄청난 능력이 있는 조력자가 나타나죠. 요정 데모. 요정 데모. 마법을 부려주는 사람이 내 옆에 존재해. 근데 한정적이야. 12시까지밖에 안 돼. 시간제. 그것도? 그러네. 24시간밖에 안 되네. 그렇지. 24시간도 아닌가? 24시간도 아니지. 안 돼. 어쨌든 저녁에 나는 갔다가 샬라카둘라 메치카둘라 비비디 바비디부 이런 항상 그런 마법 같은 삶을 꿈꿔왔던 어린이로서 나는 신데렐라가 훨 낫다. 그리고 신데렐라는 적어도 죽음의 위협까진 받지 않아. 백설공주는 한번 암살시키려고 했다가 실패했지. 심장을 도려내오라고 했는데 거기서 도망간 거지. 1차. 도망가서 궁전에서 살다가 아무리 난쟁이들이 있다고 해도 그 시골 총구석에서 공주가 외양간이 아니고 오두막 같은 조그만 집에서, 그것도 7명의 난쟁이들 다 싹 다 남자야. 7명의 난쟁이들이랑 같이 살아야 돼. 그게 사실상 내가 여자라면은 남자 7명이랑 같이 사는 게 그게 쉬울까? 난쟁이들을 남자 취급하면 안 되지. 남자는 남자지. 남자는 안 돼. 수하지, 수하. 이제 그때 당시에 계급 사회를 생각을 해보면, 그리고 7명이랑 같이 보면은 다 같이 잘걸? 한 공간에서? 너무 아니야, 백설공주는 따로잖아? 2층에서 난쟁이들 침대 다 뺏어서 자고, 어머. 봐봐. 1층에서 난쟁이들은 잘 곳을 찾아 서로 싸우다 잠들지. 봐봐. 귀여워. 얼마나 누리고 살아. 어쨌든 낡고 낡은, 그러니까 사람이 부유하다가 가난해지는 게 가난하다가 부유해지는 것보다 더 어렵다 그랬어. 그래도 뱀의 머리가 되는 거잖아. 권위를 가지니까. 근데 가난하더라도 그런 수하들이 끝내는 나를 제대로 못 지켜줘. 그래가지고 능력이 좀 없긴 하다. 마녀 계모가 찾아와가지고, 왕비가 찾아와가지고 독사구를 먹여가지고 날 죽이잖아. 그리고 걔네가 살려줘? 못 살려줘. 왕자님이 멀리까지 달려와가지고 뽀뽀해줘서 살아남는 거지. 만약에 왕자님 없었지? 그냥 죽는 거야. 왕자님 없었으면은 누리다가 죽은 거고, 그러니까 왕자님 있어서 다시 삶이 또... 얼마나 큰 축복이자 행복인데. 사실 그러니까 그 신데렐라를 반대로 생각해봐. 계모들이랑 언니가 아무리 괴롭혔어도 죽이진 않았어. 죽고 싶었겠지. 그때 요정이 나타나고 야. 그때 또 동물 친구들이 신데렐라를 굉장히 도와줘요. 청소할 때도 도와줘, 옷 만드는 것도 도와줘. 친구들이 솔직히 능력 없는 난쟁이 7명보다 능력 쩌는 동물들이 나. 걔네 청소 다 해줘. 동물들이? 신데렐라. 그러다 쥐들이 도와주다가 요정님이 니네 쓸만하겠구나 하고서는 뾰로롱 해가지고 사람으로 변신시켜주고 하는 거잖아. 맞아. 근데 잘 생각해봐. 백설공주의 친구들이 누구야? 동물들이야. 백설공주 딱 숲속에 있을 때 동물들이 막 다, 얘는 동물들까지 수하야. 걔네는 노래만 불러줘. 동물들은 야. 노래만 불러준다고. 얘는 누리고 사는 수하들이 너무 많아. 동물들 7난쟁이. 야, 이게 힘들. 그리고 그것도 있어. 그것도 있어. 사냥꾼 있지, 사냥꾼. 사냥꾼 걔도 사실 수하야. 사냥꾼이 도와주는데 도와주잖아. 생각해봐. 백설공주의
그 동물들과 나누는 교류들 있죠. 교감들. 그거는 백설공주가 착각한 걸 수도 있어. 사람이 너무 충격을 받아가지고 상상한 걸 수도 있어. 거기서도 봐봐, 행복에 빠져서 처음에는 나무들이 우와 이러면서 괴물로 나타났다가 나중에 자기가 정신 깨고 아 하고 나서 갑자기 막 노래를 부르고 이러는 거라고. 혼자 맞아. 다 상상한 걸 수도 있다니까. 상상력을 그렇게 현실인 것처럼 그려낸 걸 수도 있어. 이게 확실치 않아. 상상이건 상상이 아니건 어쨌건 얘는 행복한 삶을 사네. 근데 신데렐라는 진짜야. 리얼 요정 데모가 나타난 거야. 그건 진짜 팩트잖아. 팩트. 맞아. 그렇긴 한데 그 전까지 너무 힘들다 이거지. 근데 엄마가 똑같이 죽구나. 엄마는 똑같이 죽는구나. 그리고 대한민국의 드라마를 생각해보면 백설공주를 인용해서 한 드라마는 많지 않아. 우리나라에서 히트친 게 뭐야? 다 신데렐라 이야기야. 가난한 여자가 왕자님을 만나가지고 이유가 명확한 거지. 파리의 연인 같은 거 봐봐. 왜냐하면 신데렐라는 그만큼 기복이 있어. 너무 힘들었다가 그때 가면 행복해지고 이게 기복이 있기 때문에 드라마 소재 좋은데 백설공주는 다 누리고 산단 말이야. 아니지, 다 부리고 백설공주는 살고. 한번 죽여야 되니까 안 쓰는 거라니까. 누리고 부리고 살다 죽어야 보니까 왜 그것도 소재로 쓰긴 해야지. 죽었는 줄 알았는데 얘가 살아났다. 제발 좀 막내 아들. 펜트하우스 이런 거 아니야? 죽었는 줄 알았는데 얘가 살아나. 이거만큼 호러가 어딨어. 근데 결국에 백설공주는 모든 걸 누리고 산 아이였기 때문에 그렇기 때문에 소재로 쓰기가 조금 그렇다. 왜냐면 힘들어야 되는데 애가 계속 행복해. 분명히 부모님 돌아가셨어? 그래갖고 쫓겨났어? 여왕 때문에 쫓겨났어? 근데도 행복해? 그러면 안 되는데? 좀 기구해야 되는데 계속 행복하네? 백설공주가? 그렇지. 동물들 난쟁이랑 부려. 사는 게 역경이라니까. 난쟁이도 부려. 야 얼마나 좋냐. 막 개판 다 생각해봐. 쳐놨는데 막 난쟁이들- 난쟁이들 와가지고 어머 우리 공주님 그러면서 또 이게 또 뭐 난쟁이들을 해줘 또. 생각해봐. 계속 난쟁이들 뭐 이름이 뭐야? 난쟁이? 멍청이. 심술이. 심술이. 박사. 박사는 넌- 쓸만해. 어. 한 명 쓸만해. 그 심술이랑 멍청이랑 얼마나 싸워대는 줄 알아? 그 지옥이야 지옥. 그래도 공주님 앞에서는 끔뻑 죽지. 어떻게 못하잖아. 공주님을 해야지는 못해. 공주님이 보이지 않는 곳에서 걔네를 엄청나게 교육하고 걔네 뒤치다거리 다 해줬을 거야. 야, 근데 옷 신데렐라는 싸움 따라와, 뒤치다거리 할 수 있는 그런 뭐는 없어. 왜냐면 지가 뒤적거리 하고 있으니까. 그치? 그걸 도와주잖아. 동물들이 같이 해주잖아. 같이 해주는데 결국 그리고 지일이야. 요정까지 또 나타나잖아. 욕을 먹어요 또. 얼마나 욕을 먹어. 개모. 그리고 잠시 도망쳐서 언니들에게. 구박을 받았더래요. 샤바 샤바. 아이샤. 얼마나 빌면 샤바야. 얼마나 빌면. 얼마나 빌었으면 샤바 그러냐고. 그러니까 요정이 나타나잖아. 그리고 생각해봐. 신데렐라는 목숨을 바치지 않고서도 유리구두 하나 신고 바로 신분 상승했어. 백설공주는 죽었다 살아나서 신분 상승이지만 신데렐라는 바람만 껴볼까요? 쑥 꼈는데 내가 찾던 그 공주님 이러고서는 바로 신분 상승이잖아. 근데 참 발 사이즈 맞다고 신분 상승 시키는 건 그 얼굴도 안 얼마나 봤다는 쉬워. 거야. 얼마나 쉬워. 얼굴도 안 보고 성격도 안 보고 발 사이즈만 보고. 280이었나? 얼마나 좋아. 얼마나 좋아. 아니 봐봐. 그거 봐봐. 신데렐라는 발 사이즈만 보고 왕자님이 사랑했어. 근데 그래. 백설공주는 왕자님이 얼굴 보고 예뻐가지고 그니까. 뽀뽀해가지고 살아났지. 그니까 봐봐. 외모지상주의. 외모지상주의. 그래도 3일은 가요. 3일은 간다고. 얼굴 보고. 얼굴 예쁘면 3일. 3일이야. 3일 가. 3일밖에 안 가잖아. 야 근데 발 사이즈 맞아가지고 며칠 가겠니? 그러니까 봐봐. 신데렐라는 그 잠깐 나눈 대화에서 애티튜드라든지 인성이라든지 그리고 계모들한테 시달리고 하면서 집안일 잘할 거야. 요리 잘할 거야. 완벽하게 준비되어 있는 신부감이었다는 거야. 이미 여기서부터가 신데렐라가 훨씬 나은 거지. 그건 왕자님 입장이잖아. 아니 그럼 요정도 왜 도와줬겠어. 요정도 쟤는 내가 지켜봤는데 너무 불쌍해. 너무 불쌍해. 근데 너무 착하니까 내가 선물해줘야지. 얍한 거지. 너무 불쌍해서 선물을 준 거잖아. 그만큼 걔 인생이 불쌍했었다라는 거야. 사냥꾼도 왜 살려줬겠어. 백설공주를 불쌍하니까 살려준 거야. 야 얼굴 보고 살려준 거야. 야 남자는 다 똑같아. 야 얼굴 보고 야 이거 죽이기에는 좀 그러니까 살려준 거지. 다 똑같아 남자들. 그것도 그럴 수도 있겠네. 근데 예쁜 건 맞네. 그럴 왜냐면 수도 있겠어. 데모도 물어보잖아. 거울아 거울아. 맞아. 그래 세상에 누가 제일 예쁘니? 얘는 백설공주님 얼굴도 타고나 신분도 타고나 계속 누려. 야 난장이들 다 남자잖아. 걔네들이 왜 집 개판 치는데도 그냥 용서해주고 막 뒤지니게 야, 의자왕이네.
근데 백설공주는 이쁘면 뭐하냐고, 신분이 좋으면 뭐하냐고, 쫓겨나고 맨날 쫓기는 삶에 오두막에 살면서 얼마나 덜덜덜 자. 떨었겠어. 봐봐, 백설공주가 왜 쫓겨나도 얘는 행복한 삶을 살았냐? 얼굴이 되니까, 예쁘니까. 어딜 가든, 야 시골에 가든 왕국에 가든, 야 여왕 빼고는 얘 다 좋아해. 여왕 한 명 자, 그리고 빼고는 그런 거 있어. 다 좋아하잖아. 원래 예쁜 여자들이 삶이 좀 기구한 경우가 많아. 근데- 봐봐, 예뻐서 쫓기게 된 거지. 예뻐서 왕비가 싫어한 거지. 자, 애프터를 생각했을 때 왕국에 들어갔어. 거기서도 예뻐서 시기 질투를 엄청 받았을 거야. 근데 걔는 얘가 평생을 그렇게 예쁜 것 때문에 이미 논란이 있고 누가 뭐라고 하겠어? 공주인데. 또 암살하면 어떡해, 또 누군가. 그러면은 남자들만 깔면 돼. 수아를 다 남자를 깔면은 시기질 그런 삶은 난 싫어. 나는 신데렐라처럼 내가 신데렐라처럼. 능력도 있으면서, 자체적으로 능력도 있고 마음씨도 예쁘면서, 그리고 신분 상승까지 해가지고 새로운 삶을 쟁취했잖아. 자, 이걸 생각해야 돼. 사랑받고 자란 아이와 사랑받지 못하면서 자란 백설공주도 아이가. 사랑 못 받았어. 백설공주 사랑 엄청 많이 받았지. 어떡해? 여왕 빼고 모두한테 사랑받았잖아. 동물도 사랑해. 동물은 나중에 만났지. 오히려 신데렐라가 동물한테 아니, 사랑을 받았지. 그리고- 사는 동안은. 사냥꾼도 사랑해. 그리고 난쟁이들도 사랑해. 왕자도 사랑해. 얘는 사랑을 받고 자란 아이야. 그러니까 아니지, 애가 왕자님은 애가- 몰랐지. 그러니까 애가 그러니까 밝아. 자기가 죽을 눈을 위해 쳐야 쫓겼는데 근데 밝아. 노래 부르고 있어. 얼마나 밝아. 이만큼 행복한 삶이 어딨니. 난쟁이 집에 가서 집도 조그만하고 침대도 막 붙여서 막 자고 하는데도 그래도 행복해. 밝아. 노래 불러. 청소하면서도 그냥 거들어주는 거야 난쟁이들은. 근데 그거는 신데렐라도 또 노래 똑같아. 신데렐라 똑같아. 신데렐라? 신데렐라가 그렇게 힘든 상황에서 어떻게 견뎠겠어. 걔도 뻑하면 노래 불러. 이러면서 맨날 청소하고 즐겁게 집안일을 하고. 맞아. 동물들이 도와주고 음. 친구가 얼마나 많아. 걔는 백설공주 쫓겨나서 고난에 처하면서 만난 게 친구들이지만, 신데렐라는 이미 집에 동물들 친구들이 있었다니까. 항상 항시 같이 살았다고. 그거 정신병일 진짜 수도 리얼 있어. 친구들이 많았던 건 신데렐라야. 너무 힘들어갖고 버티기 위해 노래를 부르는 거지. 이게 백설공주도 그런 거지. 그렇게 치면은 백설공주는 애가 밝다니까. 승화하기 얼굴이 이뻐서 위해서. 사랑을 받고 자라다 보니까 애가 아니, 근데 밝아. 자, 좀 약간 멍청한 걸 수도 있어. 더 예쁠 수도 있는데 신데렐라도 예뻤지. 예뻤어. 예뻤어. 신데렐라 걔도 예뻤지. 예뻤어. 그러니까 왕자님이 그 금발이야. 신데렐라 얼마나 예쁜데. 야 요즘 단발병 금발 뭐냐, 아닌가? 단발병? 금발. 금발이고 백설공주는 흑발. 단발 흑발이잖아. 어. 단발병 몰라 단발병? 요즘 단발에 미친다고 단발병이 왜 나와? 사람들이 단발에 미친다고. 자, 검색하다 보니까 나오는 신데렐라 주사라는 것도 있어. 백설- 얼마나 신데렐라가 예쁘면 신데렐라 주사를 맞으면서까지 사람들이 신데렐라를 쫓아가고 싶어 하겠어요. 아니야. 여자들이. 백설공주 주사 없잖아. 비포 애프터가 확실하기 때문에 비포가 너무 힘들었기 때문에 신데렐라 주상 백설공주 처음부터 예뻐야 돼. 백설공주는 얼굴 하얀 거 빼고 볼품 없을 수도 있어. 신데렐라 주사는 황산화 작용도 해준대. 피로 회복도 해주고. 그런 주사 이름은 누가 붙여? 그러니까 사람들이 신데렐라에 대한 인식이 얼마나 잘 돼 있다는 거야. 아니야 그거는 진짜로 신분 상승, 그리고 그래, 신분 상승이야. 백설공주처럼 처음부터 끝까지 행복해야지. 근데 봐봐, 우리가 지금 내가 디즈니 공주로 태어난다면이라는 게 전제잖아. 맞아. 봐봐, 이미 나는 왕의 신분으로는 못 태어났어. 왜? 우리는 지금 그렇지. 왕 그쪽 아니잖아. 맞지. 나 전주시야. 우리는 시민이잖아, 시민. 세종대. 그냥 평범한. 넷째 아들. 자, 적응할 수 있겠어? 왕족으로 태어난다면 다시? 나? 어. 너무 행복할 거야. 야 누리는 삶인데. 부리는 삶, 누리는 삶. 너무 적성에 행복해. 맞아? 너무 적성에 맞아. 한 번 죽을 뻔한 위기 그거 겪고 나면은 아무것도 아니야. 다 좋아. 죽을 뻔한 두 번이구나. 한 번 쫓겨나고. 두 번이나야, 두 번이나. 근데 그 무서운 사냥꾼이 쫓아오는 그거 얼마나 무서웠을 거야. 나 오랜 시간 동안 고생 하다가 그 젊은 시절에도 행복해야 되지 않겠어? 그니까 그 어렸을 때부터 목숨에 대한 위협을 느끼고 살았으면 백설공주는 아무리 왕국에 가서 누리는 삶을 살았어도 사람을 절대 믿지 못하고 아마도 불면증도 있었을 거야. 왜냐? 두 번이나 이미 쫓김을 당했고 죽을 뻔했고 간신히 살아났고 진짜 죽다 살아났기 때문에 건강 염려증도 있었을 수도 있고 정신적으로 굉장히
굉장히 분열이 왔을 수도 있고 절대로 행복할 수 없어. 하지만 신데렐라는 평범한 삶을 살았기 때문에 일단 애가 기초적으로 강인해. 생활력이 강하고 목숨까지 위협을 받지 않았고 적절할 때 친구도 있고 또 도와주는 사람 조력자도 있기 때문에 세상이 좀 더 아름답게 보일 거며 왕국에 들어가서 왕비가 됐을 때도 시민들의 삶을 알아! 걔는 진짜 어떻게 사는지를 안다고. 그럼 얼마나 존경받았을까. 맞아. 신데렐라 최고의 국왕. 근데 아니지 이게 국왕이 아니라 최고의 왕비가 됐을 거야. 근데 신데렐라는. 이게 습관이 참 무서운 게 있잖아. 얘는 여왕이 됐는데도 불구하고 청소하고 있을 거야. 왜? 얼마나 힘들어. 에이 그건 아니지. 아 이게 습관이 오히려 진짜 도와줬을 무서워. 수는 있겠지. 청소부를 그러니까 힘드시죠? 굳이 누릴 수 있는 습관이 안 돼 있는 사람은 누리기가 너무 힘들어요. 그러면은 내가 처음부터 누리는 삶을 살면서 부리는 삶을 살면서 얘는 처음부터 끝까지 계속 행복할 수 있는. 근데 점점 미쳐간다니까. 이게 목숨의 위협을 한번 사람이 받고 나면은 트라우마라는 게 생겨. 백설공주는 평생의 트라우마를 안고 살았을 근데 거야. 백설공주가 거기다가 난쟁이들이 뭔 말 하면 공주님 저희 왔어요. 저희 일자리가 없는데 저희 취직 좀 시켜주시면 안 될까요? 공주님 저희가 공주님 힘들 때 얼마나 많이 도와드렸는데 이제 와가지고 등 돌리실 거예요? 에이. 공주님 야, 멍청이가 다쳤어요. 공주님 저희도 여기 와서 들어와서 살게 해주세요. 공주님 침대 밑에서 잘게요. 난쟁이들이 이러면 어떡할 거야? 여왕은 가진 게 너무 많아서 해줄 수 있어. 야 너 정규직 취직 내가 바로 시켜줄게. 할수 그게 있단 말이야. 요정은 침대가 그리고- 없어도 살 수 있지만 요정은 그리고 도움을 줄 수 있지만 와가지고 난쟁이들은 짐이 된다니까. 난쟁이들을 부려봤잖아 이미. 그러니까 얘는 취직시키잖아. 진짜 잘 부릴걸? 야, 아니야 난쟁이들을 야 연봉 이상 빼먹을 수 있어. 봐봐 오히려 봐봐 난쟁이들이 오두막 살다가 백설공주 만나가지고 지들이 어떻게 운이 좋아가지고 하나를 왕비를 만들었어. 걔네가 얼마나 정치 세력이 돼가지고 거기서 말을 하면서 내 측근이 생기는 그래서 거지. 측근이 되는 거지. 걔네가 그러니까. 정치질 할 거야. 아마 그래, 박사 얼마나 있잖아 좋아. 박사. 걔가 우두머리 돼가지고 정치 얼마나 세력 좋아. 만들 내 걸 걔. 측근을 만들어서 나는 내 기반을 다질 수가 있어. 탄탄하게. 봐봐 다지는 이게 인간의 욕심이야. 난쟁이들은 그런 욕심이 부릴 수 있는 인간이지만 봐봐 요정은 그렇지 않아. 동물도 그렇지 않아. 얼마나 편해? 내가 소리야? 걷어야 될 사람이 없다고. 난쟁이들은 사람이기 때문에 이런 욕심을 부릴 수 있지만 신데렐라에게는 동물 친구와 요정이 있기 때문에 걔네들이 나중에 내가 왕비가 됐을 때 뒤늦게 와가지고 이걸 보상하라. 봐봐 트라우마는 이렇게 할 리가 신데렐라가 없다고. 더 심할 수밖에 없어. 얘는 부리는 삶이 아니고 부려지는 삶을 계속 살았단 말이야. 그럼 누군가를 시키고 야 여왕이 되면은 일단은 신하들을 시키고 신하들한테 명령을 하고 뭔가 더 잘 할 수 있는 재정적인 여건을 만들어야 되는데 얘는 그런 거를 경험해 본 적이 없어. 그러면은 남들이 이렇게 해야 됩니다. 예 알겠어요. 남들이 이렇게 해야 된다. 예 알겠어요. 그러다가 공주님 이것 좀 도와주시죠. 네 알겠어요. 이렇게 계속 살려다가 정계적인 것도 그렇고 정치적인 것도 그렇고 다 이제 무너져 가는 거지. 점점 더 가난해지는 건지. 내가 여왕이 돼서 이제 부려야 아니지 되는데 여왕이 됐으면은 그러니까 이제 부릴 수 있는데 근데 갑자기 이제 점점 부려지는 삶에서 부림 당하는 삶으로 이제 바뀌게 될 수밖에 없는 거야. 왕자가 있는데 왜 그렇게 돼? 왕자가 해주겠지. 그러면은 백설공주 마찬가지지. 아니 백설공주는 병원에 가야 된다니까. 백설공주는 이제 백설공주 야. 병원에 가야 돼. 교육을 받으면 그런 거는 다 익힐 수 있는 건데 백설공주는 트라우마 때문에 이거 교육의 문제가 아니라 상담을 받아야 돼. 백설공주 상담 받으면 되지. 야 여건 얼마나 좋겠냐. 여건 가면은 거기는 병원이 급이 다를 거야. 아니야 그 시대에는 어? 이런 정신적인 트라우마를 다룰 수 있는 그런 전문- 의학이 발달하지 않아가지고 전문 주치의부터 어려울 시작해갖고. 거야. 어려울 거야. 얼마나 좋아. 그냥 거기. 백설공주님이 아프신 것 같습니다. 백설- 저도 원인을 모르겠습니다. 백설공주 이럴 거야. 애취하면 왕자 달려와가지고 무슨 일이야? 왕자가 그냥 다 그냥 무슨 일을 다 지켜줄 거라고. 마찬가지야. 신하들이 뭐 공주님 이것 좀 그리고- 도와주세요 하면 왕자가 와가지고 여보 이제 이런 건 하지 말아요. 원래 안 했어요. 걱정하지 마세요. 그렇겠지. 원래 안 해. 아니 신데렐라 말이야. 아 신데렐라. 아 신데렐라. 그런가요? 그래도 저는 이거 조금이라도 도와줘서 제가 조금이라도 보탬이 되고 싶은데요. 아 당신은 마음 씻고도 아름답고 얼굴도 아름답고 정말 제가 그런 세상에서 호구군요. 정말 괜찮은 여자를 어떻게 이렇게 만났는지 하늘에 감사할 뿐입니다. 이러면서 어머 왕자님 그런 말씀 마세요. 이러면서 저야말로 왕자님을 만난 게 행운이에요. 우리 100년 내로해요 하면서 애 또 숨풍숨풍 낳고. 야, 너무 길어. 야 백설공주는 그냥 그런 거 안 해도 돼. 얼굴 딱 들이미면 되는 거야. 왕자님 나 배고파요. 여기 있어. 난쟁이님 나 배고파요. 여기 있어. 근데 만화에서 백설공주도 요리할 줄 알아. 그러니까 자기가 하고 싶어서 하는 거야. 이거는 자기가 어쩔 수 없이 하는 게 아니고 하고 싶어서 하는 거야. 어차피 다 할 수 있는데 심심하네. 요리나 좀 해볼까? 뭐 이렇게 해서 요리를 하고. 심심하네. 뭐 할 거 없나? 근데 할 게 집안일밖에 없어. 집안일 조금 해볼까? 이런 거야. 근데 안 해도 뭐라고 할 사람이 없어요. 그리고 다 해줘 난장이가. 그러니까 백설공주는 그때부터 아직 그때부터 지금 계속 지루해. 누리는 삶만 사는 거야.
계속. 용의 매너는 누리는 것도 누려본 놈이 안다. 그럼 누려봤어야 여왕이 됐을 때 여왕의 근데 삶을 살 수 있는 거지. 아까부터 이 논리 하나로 자꾸 얘기한다. 응? 이거밖에 없잖아 지금. 그게 신데렐라인데 전부야. 근거가 너무 많아. 근데 백설공주는 근거가 그것밖에 없어. 신분 하나, 얼굴 예쁜 거 하나, 그걸로 자꾸 밀잖아. 그거 하나로 모든 걸 평정할 수 있기 때문이지. 내가 생각할 때 신데렐라는 힘들었었던 기간이 너무 길어요. 젊을 때 고생 사서 한다고 해. 젊을 때 고생 왜 젊을 때 누려야지. 내가 가장 창창할 때, 쌩쌩할 때 그때 누려야지. 젊을 때 백설공주 못 누리잖아. 왜 난쟁이한테 다 누렸는데? 다 누렸는데? 쫓겨난 거라니까. 아 쫓겨났는데 누리고 못 있잖아. 누리지. 그 오두막에서 8명이 산 거야. 근데 누리잖아 얘는. 어떻게 그러니까 누려? 못 누려. 대단한 걔도 거야. 맨날 청소해 백설공주도. 그러니까 심심해서 하는 거라니까. 아니야. 그렇게 얘기하면 안 돼. 너무 심심해서 하는 거지. 그렇게 치면 신데렐라도 그러니까 안 할 봐봐. 수 있는데 집안일을 그냥 한 걸 수도 있지. 똑같이 집안일을 해도 뭐 즐겁게 집안일을 하는 거. 누군가의 압박 없이 집안일을 하느냐, 누군가의 압박 속에서 집안일을 하느냐. 시켜서 하는 거와 자기 스스로 하는 거는 이게 다른 거지. 그게 이제 자기의 행복감이 다르지 않을까라고 생각하는 거. 그렇기 때문에. 하지만 마음속 한 구석에서는 언제 또 왕비가 날 죽이러 오면 어떡하지? 라는 걱정 때문에 100% 행복할 수는 없었을 거야. 왜냐? 쫓기는 삶인데? 이미 나는 쫓기는 삶이야. 안전한 곳에 이미 왔기 때문에 왕비가 이제 뭐 사냥꾼이 다 도와줬잖아. 다 알아서 커버쳐. 걔는 그렇게까지 깊게 생각하지 않는다고. 이미 행복하기 때문에. 근데 이제 신데렐라는 계속 덜덜덜 떨리고 덜덜덜 손이 떨리는 거지. 뭐라고 할까봐. 근데 또 뭐라고 하네. 덜덜 죄송합니다. 언니 죄송합니다. 하루 제일 아니지. 언니랑 왕비는 나중에 벌 받아. 그건 나중이고. 그러니까 왕국에 들어가서는 그렇게 덜덜 떨 리가 없다고. 그러니까 나중이고 이게 누구 큰 소리 하면 딱 나잖아. 왕비도 죽긴 죽는구나. 큰 소리 딱 나면은 덜덜 떤다고. 이 트라우마가 생긴다고. 신데렐라 트라우마. 드라마 왜 내 거 베껴가? 아니 똑같이 트라우마랑 똑같다 이거지. 근데 그럼에도 불구하고 내가 누군가에 의해서 했느냐 아니면 내 스스로 했느냐 요거 좀 다르지 않겠나 라는 거지. 그래서 차라리 신데렐라보다는 백설공주가 그나마 낫지 않을까라고 가는 거지. 자, 백설공주가 그나마 낫지 않을까지만 나는 신데렐라가 무조건 낫다야. 그러니까 그게 나는 아니라고 얘기하는 거라니까. 백설공주의 삶을 생각했을 때 백설공주는 얼굴이 예쁘면 다 된다 이런 거는 진짜 시대적 착오입니다. 얼굴이 예쁘다고 무조건 행복하다? 일단은 논리적이지 못하고요. 그리고 무조건 행복할 거다? 이것 자체도 논리적이지 못해요. 아니 그렇게 치면은 무조건 대통령 그 실에 있는 사람들이나 신분이 높은 왕들은 무조건 행복해야 되게? 아니, 말이 안 된다니까? 신데렐라랑 똑같이 여왕 되는데 그거는 이제 아니 문제가 그러니까 아닌지. 얘는 원래 내 행복한 얘기하지. 애여가지고 오두막에서 살든 뭘 해든 무조건 행복해서 노래를 하는 거고 일도 선택적으로 해서 무조건 행복하다는 얘기를 하니까 그거에 대해서 반박을 하는 아니 건데 왜 행복하냐면 주변의 그렇지 않을 거다 이거지. 그러니까 주변의 사람들이 계속 칭송하고 칭찬하고 이런 상황이잖아. 그러니까 주변 환경이 다르다라고. 아니지 얘기를 하는 왕비가 쫓겨나고 맨날 구박했는데 왕비가 그러니까 그때 왕비가 쫓겨나고 구박하고 한 그 시기 말고 그 시기가 굉장히 짧잖아. 그리고 나서 이제 난쟁이 안 짧지 속에서 안 있고. 짧지. 걔가 많이 컸을 때까지 걔도 괴롭힘을 계모한테 그러니까 당한 건데 걔 이제 똑같지. 역경이 있었던 건 똑같지. 엄마가 돌아가시고 그 다음에 여왕이 와서 그리고 나서 여왕이 눈치를 보다가 얘를 보냈어. 이제 죽이라고 사냥꾼한테. 그러고 나서 그 시기가 지난 오랜 시간 동안 난장이랑 살고 있었던 그 오랜 시간 동안 얘는 누군가한테 압박을 받지 않았다라는 거야. 주변 환경 자체가 얘를 칭송하는 환경이 더 많았다라는 거지. 상대적으로. 그러니까 힘들었던 시기보다 행복했던 시기가 더 많았다라고 얘기하는 게 이 주변 환경이 어떻게 세팅이 되었느냐 이 부분을 얘기를 하는 거지. 근데 신데렐라는 주변 환경이 굉장히 오랜 시간 동안 계모와 언니들한테 그 구박을 받고 누군가의 압박 속에서 일을 했고 뭐 동물 친구들이 있지만 어쨌든 간에 압박을 받는 상황이었어요. 근데 신데렐라는 이미 사냥꾼이 커버를 쳐줬기 때문에 나는 이제 안전해. 난쟁이들이 있어. 백설공주는. 그래서 백설공주는 안전한 상황에서 그 다음에 난쟁이들의 칭송을 계속 받아. 그 환경적인 부분이 굉장히 그렇게 나쁘지 않았다. 어떤 이제 물질적인 부분이 좀 떨어질 수는 있었겠지만 그래도 뭐 사람에 대한 압박이나 이거보다는 사람에 대한 칭찬이나 칭송을 더 많이 받았다. 그 시기가 더 많지 않았나. 그래서 백설공주가 더 이제 상대적으로 더 좋지 않았나. 그래서 나는 백설공주가 더 일단 좋다고 공주니까. 신데렐라는 일단 쫓겨나지 않아. 내 집에서 쫓겨나지 않아. 적어도 목숨을
삶을 위협받는 상황까지는 가지 않고 자가다. 계모와 언니들에게 구박을 받지만 자 응? 고난이 있지만 고난이 있는 중에 동시에 얘는 행복을 느낄 수 있는 환경이 조성이 돼 있던 애야. 사실상 겉으로 보일 때는 신데렐라가 항상 구박받고 집안일하고 이러는 것 같지만 자세히 보잖아? 신데렐라 혼자 일한 적 절대 없고 항상 동물 친구들이 같이 해줬기 때문에 우리가 노래로 듣는 것보다 우리가 그냥 시각적으로 생각하는 것보다 얘는 그만큼 고생을 안 했을 수도 있어. 그리고 왜 계모들이랑 그 언니들이 구박했냐? 얘는 공주는 아니어도 얘네 집도 부자야. 얘네 집도 원래 못 살던 집이 아니야. 언니들이랑 엄마 하고 다니는 거 보면은 잘 살아, 잘 사는 집이야. 그래도 집은 의리의리했다 이거야. 맞잖아? 그리고 고난과 행복을 동시에 경험한 사람은 기본적으로 삶에 대한 가치관 형성이 잘 돼 있어. 그리고 행복을 아는 사람이 고난도 아는 거고 고난을 아는 사람들이 행복도 아는 건데 백설공주는 온갖 행복만 누리다가 갑자기 고난이 찾아왔기 때문에 사실상 그거를 견딜 수 있는 굳은 살이라는 게 없다. 마음에 굳은 살이 없어서 오두막살이를 할 때 행복했다? 칭송받아 행복했다? 그렇지 않을 거라는 거지. 거기서부터가 이게 심리적인 이 관점으로 봤을 때도 맞지 않고 신데렐라는 항상 힘들어 언니들 나한테 너무 힘들게 하면 그때 신데렐라야 내가 밥 해줄게. 신데렐라야 내가 청소를 해줄게. 자, 그래 봐봐. 여기서 신데렐라 내가 청소를 닦아줄게. 봐봐. 그래가지고 참. 야, 그러면 이게 신데렐라가 한 거냐? 동물이 한 거냐? 그러니까 신데렐라 생각보다 안 힘들었다니까. 그러면은 얘는 결과적으로 경제적인 고난이 없었다는 거잖아. 아니 압박을 받을 때 고난을 받을 때는 힘들었지. 근데 힘들어하고 있으면 위로해주는 사람들이 있기 때문에 이 삶의 행복을 누릴 수밖에 없다. 얘는 고난도 알고 행복도 알고 가족의 소중함도 알고 친구의 소중함도 알아요. 그런데 누가 나타나? 근데 조력자 그러면 요정 데모가 나타나 마법을 부려줘. 뾰르릉 백설공주에겐 마법이라는 다 게 해준 거 없어. 아니야 이거. 그러면 얘 뭐 했어? 동물들이 다 해줘. 그러니까 행복한 근데 거지. 욕은 욕대로 먹어. 계모하고 언니들한테 욕 먹어. 그러면 이제 애들 부려. 야 동물들 야 니네가 좀 해봐. 그래서 동물들이 다 봐봐 해줘. 어떻게 보면 신데렐라가 더 똑똑한 거야. 간사하네. 똑똑해. 가난하네, 난 가난해. 그런 똑똑한 삶을 살고 싶어. 아무것도 모르는 백설공주보다는 가난해. 똑똑한 삶을 살고 싶다고. 나는 아주 그냥. 근데 야, 거기다가 불쌍해 보이니까 요정 데모가 와가지고 도와주잖아. 와 요정 데모도 마법을 누려 마법을. 이게 마법을 세상에 누려. 사람이 태어나서 마법을 경험해 볼 수 있는 사람이 얼마나 되겠어. 그 아무리 뭐 잘 사는 백설공주는 신분이 얼굴이 마법이에요. 높은 얼굴이 마법. 공주도 마법은 못 누려 야 마법은. 이 얼굴이 마법이야. 아니 신데렐라도 얼굴이 예쁘다니까. 아니, 예쁘긴 얼마나 하지. 예쁜데. 디즈니 공주들은 다 예뻐. 얼마나 예쁜데 그래, 자꾸 예쁘긴 미모로만 그렇게. 그리고 사실상 내 개인적인 취향으로는 신데렐라가 더 예뻐 백설공주보다. 걔는 얼굴 막 하얀 거 그것밖에 없어. 그러니까 자기 만족이고 그것밖에 없어. 신데렐라가 몸매도 그거는 훨씬 좋고 모르지. 머릿결도 벗겨봤어? 훨씬 좋고 벗겨봤어? 모르지. 나와! 어디 나? 몸매 나와! 안 나와. 재단해줄 때 나와. 새들이 리본 묶어주고 할 때 걔 이거 야, 속옷밖에 안 입고 있어. 수치는 안 런닝밖에 안 나오잖아. 입고 있어. 수치는 안 나오잖아. 그리고 유리구두 신어보고 싶지 않아? 난 그놈의 유리구두가 어렸을 때부터 너무 신어보고 싶었어. 그리고 신데렐라는 춤도 잘 춰. 왕자가 어떻게 반했겠어. 야, 얘 지금 물란한데? 그렇게 간다고? 춤도 어떻게 잘 춤을 춰. 잘 추는 게 잘 놀라는 부려. 거야. 앞에서 개미들한테 굽신굽신 거려. 자, 그러니까 똑똑한 거야. 간악한 신데렐라가. 거라니까. 야, 백설공주도 간악하지만 신데렐라에 비하면 아무것도 아니다. 진취적으로 살아야 돼. 뭘 진취적으로 살아. 어느 포인트가 진취적인 거야. 진취적이잖아. 자, 그러면 계속 이제 같은 말로 싸우니까 이 정도에서 정리를 해보자고. 자, 용의 매너. 용의 매너 마지막으로 한마디로 정의하자면 마지막 한마디 정의하자면 인생은 백설공주처럼. 저는 신데렐라에 나오는 OST 중에 아주 좌우명으로 삼을 만한 게 있는데 이게 딱 정리하기 좋은 문장인 것 같아요. If you keep on believing the dream, that you will come true. 믿음을 잃지 않으면 꿈이 이루어질 거야. 꿈 별은 이루어진다. 얼마나 교훈적이야 이거. 참, 신데렐라가 야. 최고라니까. 근데 신데렐라 발에서 냄냄냄 발냄새 나. 유리구두 발냄새. 발냄새가 났다니까? 입냄새가 났으면 왕자님이랑 춤추면서 이미 깨졌어.
견했나도 춤추다가 이미 쫓겨났어. 12시까지 못 버틴다고. 근데 어차피 발이니까 숨길 수 있었던 거야. 유리구두 신어가서 신겨주잖아. 그땐 씻었겠지. 저도 오늘의 한마디 하고 끝낼게요. 네. 샤바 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 빌어! 비벼! 비벼 비벼. 구피? 난 도널드 덕. 왜 잘함? 나 어렸을 때 근데 진짜 구피랑 미키마우스 되게 좋아했는데. 아 입냄새.